기침 3주 이상? 이 증상 그냥 넘기면 늦습니다. 폐암은 조기 발견이 어렵지만 이런 증상은 꼭 기억하세요. 첫 번째, 3주 이상 지속되는 기침. 감기 아닌데 계속 기침? 3주 넘으면 폐 검사 필요합니다. 두 번째, 피 섞인 가래. 조금이라도 피가 섞였다면 바로 병원 가야 합니다. 세 번째, 호흡 곤란 앤드 목쉼. 숨이 자꾸 차고 목소리가 쉬면 폐 건강 신호등 켜진 겁니다. 네 번째, 원인 모를 흉통. 계속되는 흉통은 그냥 근육통이 아닐 수도 있어요. 54세에서 74세 흡연 경력자라면 저설량 CT 검사 국가 지원됩니다. 꼭 챙기세요. 건강정보 매일 챙기고 싶으시죠? 구독, 좋아요 누르시면 제가 매일 알려드릴게요.